అస్సలాము అలైకుం వరహ్మతుల్లాహి వబరకాతుహు. ఔజు బిల్లాహి మినష్ షైతానిర్ రజీం. బిస్మిల్లాహిర్ రహమానిర్ రహీం. ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు 7 విషయాలు చేయండి, 7 విషయాలు చేయొద్దు అని చెప్పారు అని బరా బిన్ అజీబ్ రజల్లా గారు తెలియజేస్తూ ఉన్నారు. ఆ 7 విషయాలు ఏంటి అంటే, రోగిని పరామర్శించాలి, జనాజా ఎవరైనా చనిపోతే దాని వెంట వెళ్ళాలి, తుమ్మితే సమాధానం చెప్పాలి, సలాంకి జవాబు ఇవ్వాలి, ఎవరైనా మంచి విందుకు ఆహ్వానిస్తే దాన్ని స్వీకరించాలి, ప్రయాణం చేస్తే దానిని ఏదైనా ప్రమాణం చేస్తే పూర్తి చేయాలి, అదేవిధంగా అత్యాచారానికి గురైన వారికి సహాయం చేయాలి. ఇక 7 విషయాలు చేయొద్దని ఆపారు. బంగారు ఉంగరం ధరించడం ఆపారు, పట్టు వస్త్రాలు ధరించడం చేయొద్దని చెప్పారు, పట్టు ధరించడం వద్దని చెప్పారు, ఎర్రని పట్టు జీను ధరించడం వద్దని చెప్పారు, పట్టు వస్త్రాల గురించి చెప్పారు. మరియు ప్రఖ్యాత కస్ ప్రాంతం మెరిసే పట్టుని ముఖ్యంగా వాడొద్దన్నారు. వెండి పాత్రల్లో తినడం త్రాగటం, ఇది ప్రపంచంలో వెండి పాత్రల్లో త్రాగేవారు పరలోకంలో వెండి పాత్రల్లో త్రాగలేరని ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు తెలియజేశారు అని బుఖారీ మరియు ముస్లిం హదీస్ గ్రంథాలలో చెప్పారు అని బరా బిన్ అజీబ్ రజల్లా గారు తెలియజేశారు అని మరి మిస్కాతుల్ మసాబీలో 1526వ హదీసులో ఈ యొక్క హదీస్ గురించి చెప్పడం జరిగింది.